ta nói gì á? Ước mơ của em á là được cưới anh Jimin của nhóm BTS á. Nó có nói vậy không? Tiên ơi, cái này chắc cái này không được rồi em ạ. Xạo à, nào không đúng gì hết trơn, không tìm. À, hay là nó nói về chị hai của em? Cái gì nữa? Biết đâu, tương lai chị hai mình cưới một anh người Hàn Quốc đẹp trai giống như anh Jimin của em thì sao? Sau đó anh sẽ trở thành một người trong gia đình của mình. Gia đình cái gì mà gia đình? Nói tầm bậy không à? Cô nói cái gì bớ vẩn vậy? Cái bà ế kia đến giải không có nữa gì là chồng. Cũng đúng. Về cái khoản yêu đương á, chị hai em ngốc lắm. Cái gì? Ngốc hả? Còn em thì sao? Em tưởng là em lấy được Jimin hả? Em cưới được ảnh đó nha. Em coi lại cái nét của em đi. Sao tiên em lại không thay? Tôi bình tĩnh. Mà biết đâu đấy. Duyên, đi qua đây xem nào. Để chi? Bà nghĩ về tình yêu, rồi bốc một lá đi xem nào. Cái này Nhìn là thấy có vẻ liên quan với yêu đương ha. Thì tôi giải thích cho mà nghe nha. Phía trước có hình Adam với Eva, mà phía trên này lại có hình thiên sứ đang chúc phúc, phải không? Nó có nghĩa là sắp tới sẽ có một tình yêu vừa thuần khiết vừa mãnh liệt sẽ đến với bà đấy. Vậy chị em thoát ế đúng không? Trời ơi, chúc mừng chị nha, trời ơi, chị thoát ế rồi đó. Con nhỏ này. Mà thôi, mình có thể xem được ảnh không chị? Đương nhiên. Úc thì một lá nữa đi. Này. Càng ngày càng thú vị rồi đây. Ủa, gì nữa? Lúc nãy bà bốc phải cái lá The Lover, bây giờ lại là The World nữa. Chỉ có nghĩa bà sẽ ra nước ngoài, hoặc là sẽ lấy một người ngoại quốc. Mà đây có thấy không? Hai cái thắt nút này này. Không khéo ấy, mai sau sẽ kết hôn thì không chừng. Thôi, không coi nữa. Có gì đâu không. Với lại tôi cũng không có hứng thú mấy cái chuyện yêu đương đâu. Thôi, tôi làm tiếp đi. Ngọt ghê. Tiên ơi, chị ăn sáng nè. Em dậy từ hồi nãy luôn rồi á nha. Vậy hả? Ủa, cặp em đâu? Chết, quên. Trời, cái cậu học sinh gì đâu mà đeo tùm lum tà la vậy? Lại cầm ram nữa, em đâu phải con nít đâu. Nè, đối với chị, em luôn luôn là con nít, em hiểu không? Đợi xíu. Chị tính mặc vậy đi hả? Trời ơi. Có ai đến rước bà chị này của tôi không trời? Chị hai của em hả? Ngày nào cũng bận rộn hết đó. Tại sao chị hai em phải chăm em thay mẹ hả? Tại
ba mẹ của em đi một chuyến du lịch tới Đà Lạt dài tới tận 2 tháng lận. Nên là chị hai em chăm cho em. Ăn sáng chưa? Giờ em ăn xong từ hồi nào rồi? Đợi xíu, túi chị đâu? Trời ơi, quên. Túi bà đây. Ôi, cảm ơn bà nữa. Đi. Ok, chị Hằng em đi nha. Cẩn thận nha. Mình với Duyên chơi với nhau cũng được 20 năm rồi. Mình đang cãi nhau với ông xã ở nhà ấy. Thế nên là ở nhà Duyên chắc cũng được một tuần rồi đây. Anyway, cái Duyên ấy nó hơi cẩu thả tí thôi, nhưng mà là người có năng lực. Chỉ cái chuyện yêu đương ra, mà không mong lần này sẽ có tin tốt về nó. Không hiểu sẽ gặp ai nhở. Người đó có thể xây dựng trái tim mềm yếu, là em mong em luôn vẫn yêu rất nhiều. Em đã từng chờ đợi ai đó bên cạnh em. Né, 저만 좀 일찍 도착했습니다. 다른 직원들은 확실히 다음 비행기로 도착하는 거 맞습니까? 네. 꼭 차질 없이 문제 없게 진행해 주세요. 저 계획대로 안 되는 거 아주 싫어하는 거 아시죠? 찌 mà hôm nay không có đến trễ. Già rồi mà chạy cũng nhanh phết đó. Già đâu mà già. Con chạy được thêm 3 năm nữa đó nha. 3 năm gì mà 3 năm, sắp hư tới nơi rồi. Em đi nha. Tiên. Trời ơi, tao mệt mày ghê á. Ủa, mà chị lá bài tarot hôm qua á. Lá bài nó nói là chị sẽ gặp một anh từ nước ngoài về. Chắc là một anh người Hàn Quốc ha. Thôi đi, nói tầm bại không à. Trời ơi, chết rồi. Trời ơi, cục cưng của chị. Mẹ ơi. Sorry, I'm not family with this area. Are you okay? Are you a foreigner? Yeah. How can I compensate you for a broken motorcycle? 내가 이런 실수를 다 하고. 어? 한국 사람이에요? 한국말 할 줄 아세요? 조금. 저희 언니가 진짜 잘해요. 진짜요? 그냥 조금 할 줄 알아요. 발음도 진짜 좋으시. 아, 제가 딴 얘기했네요. 죄송합니다. 저 보상 어떻게 해드리면 될까요? 아니요. 제대로 책임지셔야 될 것 같은데요. chuyện đó đâu quan trọng, đây chính là định mệnh của chị đó, biết đâu anh này là người yêu tương lai của chị sao. Em tỉnh táo đi, bạn trai cái gì mà bạn trai. À, 근데 제가 왜 이렇게 해야 됩니까? 계약서. 정시원은 유엔의 오토바이를 유엔의 오토바이를 고쳐준다. 2.
정시원은 오토바이 수리가 끝날 때까지 유엔바 TN을 집에 TN 유엔바 TN을 집에 데려다 준다. 아니 그냥 수리비를 드리는 걸로 안 됩니까? 왜 이렇게까지 해야 되는지 납득이 좀 안 가는데. 앞으로 우리 돕등 없이 어떻게 학교에 가고 우리 언니는 어떻게 회사에 가고 우리 집엔 차도 없는데 부모님도 안 계시고. 야, sao em lại nói dối? Ủa, thì có sao đâu. Ba mẹ không có thật mà, không ở nhà. 아, 진짜 가족처럼 아꼈던 내 돕등이 진짜 동생같이 아꼈는데. 좋습니다. 그럼 대신 특약 하나를 걸죠. 두 분의 출퇴근까지만 책임지는 걸로. 그냥 이 말 무시하셔. 코리아! 제 부주의로 생긴 일이니까 제가 끝까지 책임지겠습니다. 신세 지는 거 워낙 싫어하는 성격이라. 그러면 여기에 사인. 됐습니다. 8주간 계약서대로 자리 영역하겠습니다. 잘 부탁드립니다. Và thế là cái hợp đồng 8 tuần kỳ lạ này được bắt đầu. Từ giây đầu tiên thấy anh trái đất kia dường như đứng lặng. Từ giây đầu tiên thấy em anh biết. Hôm nay tôi đã ký một bản hợp đồng rất là lạ kỳ. Nó có nghĩa là sắp tới sẽ có một tình yêu vừa thuần khiết vừa mãnh liệt sẽ đến với bà đấy. Tôi sẽ có người yêu hả? Nếu anh rể của em là người Hàn Quốc á. Chắc không có liên quan gì tới vụ đó đâu nhỉ? 무슨 일 있습니까? Vì tôi đang rất khó hiểu tình huống này là cái gì? 노래! 노래가 없으니까 어색하죠? 라디오 틀까요? 네, 그러죠. không lẽ đây là duyên phận của mình thật sao? 노래 좋은데요? 혹시 가사 내용이 어떻게 됩니까? 오늘 하루도 힘내서 일하자. 그렇네요. 그렇구나. 멜로디가 달달해서 사랑에 대한 내용일 줄 알았는데. 시원 씨, 여기서 좌회전. 아니 아니, 우회전. 아, 우회전. 네. 네. 유엔 씨. 목적지가 정말 여기 맞습니까? 네, 제가 다니는 회사인데 왜요? 저도 오늘부터 여기서 근무하거든요. 네? 자, 뭔가요? Đây, giới thiệu, đây là trưởng nhóm John Siwon đến từ Hàn Quốc. Trưởng nhóm, chào mọi người đi. À, xin chào, tôi là John Siwon. Rất vui được gặp các bạn. Mọi người cho chàng hốt tay nè.
회사에서 TF팀 사무실을 따로 이렇게 마련해뒀어요. 요구사항 있으시면 저한테 말씀해주시면 되고요. 유엔 대리가 있어서 안심이네요. 베트남은 인삿말 외에는 전혀 할줄 몰라서. 앞으로 8주간 잘 부탁드립니다. 저야말로 잘 부탁드립니다. 정시현 팀장님. 제자리가 여긴가요? 아, 네. 맞습니다. 이예? 박민문하? 기니노? 저이 소리 또라이? 유엔 대리. 네. 지금 난 생각했죠. 나랑 일하기 전에 해줄 말이 좀 있는데. 네. 말씀하세요. 업무 중 딴 생각 금지. 그리고 나랑 일하는 동안에는 절대로 지각 금지. 5분 이상 늦으면 벌금 있습니다. 그리고 사무실 내에서는 간식 및 음료 섭취 절대 금지. 사무실 더러워지는 거 나 질색입니다. 네. 알겠습니다. 유행펑 이마 유행펑. Chị với chàng gia đình mạnh đó sao rồi? Khỏi nói, cũng đi làm ở một công ty nè, mà còn lại là trưởng nhóm mới nữa. Trời, đúng là có duyên với nhau rồi. Em thấy anh trai Hàn Quốc đó cũng đẹp trai đó. Chị cố mà thể hiện cho tốt đó nha. Duyên phận cái gì chứ? À, 그리고 하나를 빼먹어서 또 왔습니다. 업무 중 과도한 휴대폰 사용도 절대 금지. 아시겠어요? Chắc chắn là chúng ta không bao giờ có duyên đâu. 네. 근데 그 다른 한국 직원분은 언제 도착하시나요? 아, 그러고 보니 올 때가 됐는데. 야, 이게 바로 출장의 묘미지. 오? 이 일단 박지민? 뭐지? Cũng ngon đó. Mà mình chỉ một lòng một dạ với anh Jimin của mình thôi. Ủa? Cái người này là cái người này mà. 저희 TF팀은 우리 현대자동차가 아시아 시장 중 특별히 집중하고 있는 베트남 시장을 공략, 올해와 후년의 브랜드 파워를 높이기 위해 결성됐습니다. 그럼 지금부터 저희 쪽에서 준비한 자료, 의견 들어보도록 하죠. 네, 안녕하십니까. 한국에서 온 TF팀 노영진 매니저라고 합니다. 베트남 시장을 타겟으로 한 브랜드 파워 강화 방안을 말씀드리도록 하겠습니다. 먼저 준비된 영상부터 보시죠. 네, 보셨던 바와 같이 FCA, SVM 등 현대자동차의 혁신적 안전 편의 기술을 도입한 후 모토쇼를 열어 모델들과 함께 기술 시연을 하는 홍보 방안을 생각해봤습니다. 저 좋은 아이디어이긴 한데. 네, 계속 말씀하세요. 우리 자동차의 기술에 초점을 맞추기보다는 베트남에 실질적으로 도움이 될 만한 캠페인은 어떨까요? 근데 그러려면 이곳에 대해서 좀 더 알아야 될 것 같은데, 유엔 대리, 나 좀 도와줄 수 있어요? 어, 네, 당연하죠. 그럼 같이 나가죠, 지금. 네.
여기에요. 이 호텔 맞죠? 아, 맞아. 딘, 너 아니었으면 진짜 못 찾을 뻔했어. 체크인하고 내가 맛있는 거 사줄게. 뭐든 말만 해. 오케이. Chàng trai định mệnh của chị, không biết phải là anh này không? Vừa nãy á, em gặp một anh người Hàn dễ thương lắm luôn á. Tiên Tiên, 어떡해? 나 망했어. 내가 숙소 예약을 잘못해서 다 캔슬됐대. 나 오늘 어디서 자지? 숙소가 없다 이거죠? 나한테 진짜 좋은 생각이 있는데. 보시는 풍경들에 해답이 있어. 신디스를 위한 판매율에 초점을 맞추는 캠페인이 별로라고 한 건지 이제 좀 알 것 같네요. 차가 기술적으로 아무리 좋단들 빨리 가려면 아무래도 오토바이를 선호할 수밖에 없는 거죠. 아, 차와 오토바이가 공존할 수밖에 없는 상황. 그럼 다른 나라랑은 다른 식으로 접근하는 게 좋을 것 같은데. 네, 맞아요. 아무래도 모든 인프라가 오토바이에 맞춰져 있으니까. 우리 자동차만 생각하느라 여기가 베트남이라는 사실을 잠시 놓쳤네요. 우리 자동차를 어떻게 하면 더 보여줄지가 아니라 우리가 어떤 가치를 줄 수 있는지 또 어떤 존재가 되어줄지 그걸 생각해 봐야겠는데. 그동 chỉ là một người khó chịu và thô lỗ. Nhưng hóa ra khi làm việc anh ta nhìn cũng nghiêm túc đó chứ. Mình cũng muốn làm cái dự án nào đó chung với anh ấy quá. 왜요? 할 말 있어요? 함께! 베트남과 함께하는 현대자동차 어때요? 함께... 함께... 더 나은 미래를 위해 함께하는 현대자동차 좋은데요? 아, 그러면 뭐 지금 이제 회사에 들어가서 회의 마저 하실래요? 아니요, 아침부터 사고에 외근까지 고생 많았습니다. 오늘은 이대로 퇴근하시죠. 아, 퇴근 제 차로 하기로 했죠? 아니에요, 아니에요. 오늘 제 동생이 괜한 짓을 해서 그냥 제가 알아서 갈게요. 네, 그럼 좋을 대로. 네, 그럼 내일 뵙겠습니다, 팀장님. 네, 박지민 씨. 잘 도착했습니까? 숙소가 바뀌었다고요? 어딥니까? 여기가 숙소라고요? 네. 오늘부터 8주간 여기서 묵으시면 됩니다. 이상한데. 아무리 봐도 가정집 같은데. 어, 지민 오빠. 팀장 아침에 뭐예요? 팀장님이랑 아는 사이예요? 이마 오예. 팀장님. Tôi Lê Duyên, 30 tuổi. Lần đầu tiên trong cuộc đời tôi phải sống cùng với hai chàng trai lạ mặt.
tôi bắt đầu sống chung với con trai Hàn Quốc. Không phải một, mà là hai người. Điện? 그게 무슨 말이에요? 아, 굿모닝! 굿모닝이라는 말이에요. 지민 씨, 껑딩! 팀장님, 껑딩! 껑딩? 아, 굿모닝! 꼰디엔? 굿모닝이 꼰디엔. 오케이, 접수. 유엔 대리, 디엔! 3분 후 현관문 앞으로 집합합니다. 1분이라도 늦으면 계약 위반! 차 안 태워줄 겁니다. 어? 꿈꿈 오빠! 좋은 아침! 디엔, 좋은 아침. 꼰딩. 그 말 어디에서 배우셨어요? 유엔 대리한테요. 아, 혹시 이거 이상한 말입니까? 미친 여자라는 뜻인데요. 미친 여자. 팀장님! 아, 저 뭐 아직 멀었는데 3분 안에 집합이요? 어, 5분만 더 주시면 안 돼요? 안 됩니다. 그리고 전 지민 씨도 데려다 준다고 한 적 없는데요. 아, 띠언한테 사정 다 들었는데 어차피 가는 길이고 자리도 하나 남는데 태워주세요. 좋은 게 좋은 거잖아요. 좋은 건 지민 씨한테만 좋은 거 아닙니까? 안 됩니다. 제가 계약한 건 유엔 대리랑 띠엔 두 사람뿐이니까. 자, 3분 대기. 5, 4, 3, 2, 준비! 가시죠. 아, 유엔 대리. 그 아까 옥상에서 저한테... 유엔 대리. 정말 그러고 갈 겁니까? 왜요? 그런 뜻인 줄도 모르고 아침부터 띠엔한테 그 꼰디 꼰... 꼰... 아, 아니 진짜 오해하지 마세요. 그게 진짜 팀장님이나 지민 씨한테 한 게 아니고 저한테 한 거예요. 저한테. 정시현 팀장님. 팀장님 보고 싶었어요. 이쪽은 누구? 아, 이쪽은 유엔 대리입니다. TF팀의 삼기라니. 아, 그러셨구나. 반가워요. 한수정이에요. 네. 근데 수정씨가 여긴 웬일로? 먼저 와 계셨던 직원분이 사정이 생겨서 한국으로 돌아가게 됐어요. 그래서 제가 대신 왔죠. 여긴 팀장님도 계시니까. 늦어서 죄송합니다. 그래도 1분밖에 안 늦었으니까 지각빈 안 내도 되죠. 어? 수정씨. 혜진아,
띠널! 띠널! 아이스! 깨나이? Thì cây lá đó có ý nghĩa là gì? Nếu mà xét về tình duyên thì nó không tốt đâu. Nhưng mà theo yếu tố bên ngoài ấy, thì có nghĩa là chắc là sẽ có sự cạnh tranh ở đây đấy. Không có thằng nào đâu ra cạnh tranh chị bà nội. Mà sao nãy giờ bà cứ nói thì thà thì thầm vậy? Khó nghe quá đi. Thì tôi có tiếc chuyện, đúng không? Ê, cúp máy đi. Nói tôi alo lại hen. À, ok. 참 신기하단 말이에요. 잠깐만. 욕했죠? 아, 깜짝 놀랐다라는 말이에요. 그 수정 씨 말이에요. 회사에선 얼음공주로 유명하거든요. 얼음공주요? 다른 남자들한테는 까칠한데 시원 팀장님한테만 유독 친절한 느낌? 뭐 제 착각일 수도 있겠지만요. 아니 그래 보이는데요? 거기 둘! 사무실 안에선 과도한 잡담도 금지입니다. 정확히 3분 후 회의실에서 집합하죠. 네. 네. TF팀 인재들이 다 모였네요. 어젠 유엔 대리와 함께 시내를 둘러보고 제 생각이 많이 바뀌었습니다. 기존 프로젝트 목표가 현대자동차의 브랜드 파워를 높이는 일이었다면 오늘부턴 베트남과 함께 더 나은 미래를 만드는 현대자동차를 주제로 자유롭게 새로운 아이디어 제시해 주세요. Việt Nam và xe Hyundai cùng nhau tạo nên tương lai tươi sáng. Dự án lần này có vẻ được đó, phải cố gắng mới được. Yuen 대리님. 한국말 진짜 잘하네요. 감사합니다. 저 놀랬잖아요. 동생 때문에 시작했는데 재밌더라고요, 한국말. 정시현 팀장님 어떻게 생각해요? 팀장님 때문에 힘들진 않아요? 저희 회사에서도 워낙 까칠한 걸로 유명했던 분이라 성격 좀 이상하죠. 여직원들도 엄청 싫어했었는데. 저도 첫인상은 되게 차가워 보였는데 알고 보면 그래도 따뜻한 분인 것 같던데요? 다들 아이디어 하나 제대로 못 냅니까? 꺼냐 도저 너희냐? 지민 씨, 유엔 대리, 주정 씨 쓸만한 아이디어가 나올 때까지 모두 야근입니다. 네? 저 오늘 도착했는데 첫날부터 야근이야? 팀장님, 진짜 너무하신 거 아닙니까? 야근 때문에 야근이 아니야. 네? 야식도 없이 야근이라뇨. 안 그랬습니까, 여러분? 베트남에서도 치킨이 인기라던데 치킨 어떠십니까? 아, 좋습니다. 원래 야식은 금지지만 저희 팀이 처음으로 모인 날이니까 제가 특별히 오늘 하루만 허락하겠습니다. 그 치킨 제가 쏘죠. 아싸, 남의 돈으로 먹는 치킨이 최고. 그럼 다녀오겠습니다. 지민씨, 치킨집 어딘지 아세요? 그럼 저랑 같이 가요.
지민 씨는 어쩜 그렇게 매사 밝아요? 제가요? 그렇잖아요. 팀장님의 잔소리에도 불과하지 않고 씩씩하게. 제가 만화를 좋아하거든요. 특히 액션 만화. 액션 만화를 보면 처음에는 나쁜 놈한테 맨날 두들겨 맞던 주인공이 어떤 계기로 각성해서 이기거든요. 그 메시지가 좋더라고요. 착한 사람은 결국 승리한다. 팀장님이 나쁜 놈이라는 건 절대 아니에요. 그렇죠. 팀장님이 나쁜 놈. 나쁜 사람은 아니죠. 제가 제일 좋아하는 웹툰이 있거든요. 주인공이 맨날 자기를 두들겨 패던 놈이 쓰던 기술로 처음으로 반격해서 싸우거든요. 야, 그거 진짜 멋있었는데. 그 명치치기라는 기술인데요. 그게 어떤 기술이냐면요. 얍! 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 괜찮으세요? 안 다쳤어요? 여기 오토바이가 너무 많아서 조심하셔야 돼요. 괜찮아요. 고마워요, 유엔대리님. đây là giây phút mà người ta thích một ai đó. Con người nhận ra cảm xúc của mình qua nhiều tác động rất đa dạng. Nhưng đôi khi đơn giản chỉ là những điều bất chợt. 휴대폰 가득 잠든 널 지금도 다시 열어봐. 왜 이런 걸까? 널 만날 때마다 초초. có hai chàng trai cùng sống ở đây. Một người thì chỉ chú tâm vào công việc của mình như một chú mèo lạnh lùng. Chàng trai còn lại thì dễ dàng thích nghi ở mọi nơi, đáng yêu như một chú cún con. Tiền, 과자 먹을래? 이거 완전 맛있어. Không sao, 나 지금 다이어트 중. 에이, 띠엔이 뺄 데가 어디 있다고. 지금도 완전 예쁜데. 뭐, 그건 그렇죠? 마스크팩 하실 분? 저요! 저 주세요! 전 별로. 전 그런 거 안 좋아합니다. 안 하신다면서요? 유엔대리가 하도 권해가지고 어쩔 수 없어요. 막 엄청 권하고 그랬던 건 아닌 것 같은데. 아닙니다. 그 지민 씨랑 볼 때 유엔대리가 엄청 권했습니다. 맞죠? 맞죠, 유엔대리? 아니죠, 유엔대리님. 아니, 저 그게... 어쩌죠? 아까 그랬잖아요. Tôi tin chắc là một trong hai chàng trai kia sẽ trở thành gia đình tương lai của tôi. Thành lập team TF cũng được một thời gian rồi, mà kế hoạch vẫn chưa có tiến triển gì cả. 그럼 각자 준비한 아이디어를 발표해 볼까요? 현대자동차의 가족 같은 분위기를 강조하기 위해 가족 인형탈을 쓰고 홍보용 스티커를 나눠주는 건 어떨까요? 탈락! 하지만 장희령만큼은 높이 사겠습니다. 현대자동차 직원들과 함께하는 봉사활동? 패스! 즐기잉! 라이세야 더! 다음! 재능 기부! 누구의 재능을 기부하겠다는 거죠? 노! 인정교육은요? 별로! 주린 히든! 싸이네요! 렌텅! 저기... 최근에 극장에서 어린이와 청소년을 대상으로 그 성교육 영상을 상영한 적이 있었는데 반응이 굉장히 좋았거든요. 그래서 그걸 활용해보는 건 어떨까 싶은데. 맞아요. 제가 서치한 자료에도 베트남 사람들이 극장에 많이 간다는 내용이 있어요. 그럼 이건 어때요? 교통 안전 교육 영상을 만들어서 상영하는 거예요.
만화처럼 재밌게 만들어서. 나쁘지 않네요. 근데 거기에 뭔가를 하나를 더 해야 될 것 같은데. 안전 교육 영상을 상영하면서 병행할 수 있는 그런 이벤트를 한번 생각해보죠. 네. 네. 고마워요, 유엔대리님. 힘드신가 보다. 이거 유엔대리님 거예요. 왜? 피곤하신 것 같아서. 아니, 지민 씨가 더 피곤해 보이시는데요? 맞아요. 저는 이제 한계예요. 유엔대리님은 진짜 안 가요? 아, 저 좀 더 이따 가려고요. 일에 욕심이 생겨서. 그럼 커피 마시고 마지막까지 파이팅해요. 파이팅! 집에서 맛있는 거 만들어 놓을 테니까 빨리 와야 돼요. 맛있는 거? 어떤 거요? 그건 비밀. 궁금한 거 알려주세요. 안 돼요. 알려주세요. 안 돼요. 알려달라니까. 안 돼요. 알려주세요. 안 돼요. 뭘 그렇게 심각하게 봐요? 저 두 사람 잘 어울리는 것 같지 않아요? 만난 지 얼마 안 됐는데도 마음도 잘 맞는 것 같고. 그래요? 난 잘 모르겠는데. 깨우면 일어나서 또 일할 것 같은데. 자게 두자. 알로. 제 선물 이하야. 컨테이너야. 디엔? 긴장은 하지마 babe. 널 웃고 싶어. 널 갖고 싶어. 넌 나랑 살랑말랑 해. 저 노래 진짜 잘 부르죠. 와. 오늘 진짜 기분 좋다. 이렇게 곱공 오빠 차도 얻어 타고 노래도 실컷 부르고 완전 개이득. 아니, 그런 얘기는 어디서 배웠어요? TV에서요. 게이드. 아니, 곱금 나만 레고만 군대 올렸죠? 뭐라고요? 아니에요. 알로? 어, 띠엔, 어디야? 아, 나 지금 집 가는 중. 띠엔이 전에 먹고 싶다고 했던 떡볶이 해놨어. 얼른 와서 먹어. 내가 만들었지만 완전 존맛해. 좀 맛땅이 뭐야? 완전 완전 맛있다는 뜻. 좀 맛땅. 이따 봐요. 안지미 나만 레고만 공룡 그러지? 어? 네? 아, 아니에요 아니에요. 기분 짱 좋다고. 짱. 짱. 먼저 들어가요, 틴. 나는 회사에 들어가 봐야 될 것 같아서. 나이사오. 우리 언니 데리러 가게요? 아니, 회사에 일이 좀 남아서. 예, yeah, 예. Yeah. 나는 뭐 떡볶이나 먹으러 가야지.
국금 오빠. 응? 가방 줘봐요. 가방? 선물이에요. 이거 내가 진짜 아끼는 거 알죠? 이따 봐요. 팀장님. 깼어요? 아, 죄송해요. 제가 깜빡 잠이 들어서. 아, 뭐 저 때문에 퇴근 늦어지고 그런 거 아니죠? 아니요. 계약은 지켜야죠. 아, 네. 그럼 준비하시고 퇴근할까요? 아, 예. 링? 왜 저래? 팀장님! 정전인가 봐요! 팀장님! 나 어두운 거 싫어하는데... 네? 나 어두운 거... 진짜 싫어하는데... 팀장님 거기 계세요? 제가 그쪽으로 갈게요. 아우! 매, 어이, 어이, 저, 어이, 나와. 저한테 있죠, 좀. 반짝이 팀장님이죠? 반짝이는 거? 팀장님. 팀장님? 아, 어? 죄송합니다. 이거 띠엔 거. 아, 네. 띠엔이 선물해줬어요. 아. 덕분에 살았네. 유엔들이 고마워요. 아, 몰려. 팀장님! 저 아주 기가 막힌 아이디어가 떠올랐어요. 우리 캠페인이요. 그거 어때요? 그거요? 열쇠고리요. 아. 너한테 홀린 것만 같아. 어둠 속에서 반짝이는 열쇠고리를 보고 교통안전 반사경에 대한 아이디어가 떠올랐습니다. 최대 150m 바깥에서도 보행자를 인식할 수 있게 만들어주는 교통안전 반사경에 대한 효과는 다음과 같습니다. 이상입니다. 좋습니다. 베트남의 미래인 아이들을 지켜주는 캠페인. 그 기획으로 진행하도록 하죠. Ý tưởng của tôi cuối cùng đã được lựa chọn. 일정이 촉박하니 빠르게 업무를 분담하죠. 시영신 반사경 디자인 관련 자료를 서칭해 주시고요. 네. 그리고 유엔 대리인 반사경 제작 업체를 컨택해 주세요. 기간이 촉박해서 어려울 수도 있습니다. 네, 알겠습니다. 그리고 지민 씨는 이벤트 할 장소를 섭외해 줘야 되는데. Tuy thời tiết Việt Nam rất nóng, nhưng
vẫn sẽ có người bị cảm. Người đó chính là Jimin. Nghe nói đêm qua cậu ấy trúng phải gió. 네, 할 수 있습니다. 저, 팀장님, 제가 지민 씨 서포트해도 될까요? 본인 일로도 벅찰 텐데 가능하겠습니까? 네, 괜찮아요. 네, 그럼 좋을 대로 하세요. 지민, có gì đó khiến tôi phải chăm sóc cho em ấy. 내가 해줄게. 맛있는 거. 내가 아이스크림 3개 먹을 때부터 알아봤다니까요. 베트남 감기 독한 거 몰라요? 어, 전혀 몰랐어. 에이, 그러게. 왜 새벽까지 밖에서 어슬렁거렸어요? 안 와서. 네? 유엔 대리님이 안 와서. 우리 언니 기다렸어요? 어? 아, 아니, 그 팀장님도 늦으시고 다들 걱정돼서. 아이고. 사 không kịp hả? Giờ cố gắng có được không? Rồi em hiểu rồi. Rồi có gì lát em alo lại ha. Rồi. 이번에도 거절입니까? 아, 어떻게 아셨어요? 얼굴에 다 써 있습니다. 그러게 내가 뭐라고 했습니까? 지민 씨를 도울 게 아니라 본인 업무부터 끝냈어야죠. 아니, 그건 그렇지만... 다른 사람 챙길 게 아니라 본인부터 챙겨야 됩니다. 똑똑한 사람인 줄 알았는데 가끔 보면 너무 무른 것 같네요. 죄송해요. 제 일은 책임지고 끝낼게요. Anh ấy là một người cư xử khá là lạnh lùng. Nếu tìm hiểu về anh ấy thì tôi nghĩ anh ấy cũng là một người ấm áp. Nhưng thỉnh thoảng tôi cũng không hiểu là người như thế nào. 네, 들어오세요. 쉬라니까 안 쉬고 뭐 하세요? 누워만 있을 순 없잖아요. 저 때문에 유엔 대리님이 고생하시는데. 아니 목소리도 지금 안 좋은 것 같은데. 약 먹고 푹 잤더니 진짜 괜찮아요. 그럼 다행이고요. 아, 서칭하다가 그 기간 안에 가능할 것 같은 공장을 발견했는데 거리가 좀 있네요. 택배로 받기에는 일정이 좀 아슬아슬한데 그래도 여기가 제일 가능성이 있어 보여요. 뭐 방법이 없을까요? 저, 우리가 차로 직접 가서 받는 건 가능할까요? 저, 팀장님, 부탁드릴 게 있는데요. 이런 걸 왜 물어봅니까? 그게 팀장님이 차도 있고 뭐 불편하시면 안 하셔도 돼요. 당연히 도와야죠. 네? 같은 팀 아닙니까? 내가 왜 안 도와줄 거라고 생각했죠? 아, 저한테 화나신 거 아니셨어요? 내가요? 내가 유엔 씨한테 왜? 제가 지민 씨를 돕는다고 했을 때도 표정 엄청 안 좋으셨고 아까 전에도 제가 지민 씨를 먼저 했다고
뭐라 하셨잖아요. 아니 그건 그게 아니라 라갱러 안 난갱러? 갱기마갱 나 이제 일로 나고 한다만 기메인 맞고 안 하는 난갱러? 지금 티엔이 뭐라고 한 겁니까? 아니에요 헛소리. 아니 그러니까 언니가 맨날 지민 오빠만 관심 주고 지민 오빠만 걱정해주고 시원 오빠한테는 신경도 안 쓰니까 지금 시원 오빠가 지민 오빠한테 지금 질투. 아! 어? 뭐 아무 더 연하이? 내 뭐 꺼져. 아, 그쪽이 케이팝 좋아한다는 유엔 대리님 동생? 네, 맞는데요. 어머, 동생분도 한국말 너무 잘하신다. 아니, 근데 늦은 밤에 남의 집에는 무슨... 지민 씨가 아프다는데 같은 팀원으로서 그냥 있을 수 있나요? 그리고 이 집에 우리 팀장님도 계시다면서요? 팀장님, 주엔 대리님, 저 왔어요. 너무 의족나요. 마음에 안 들어. 베트남과 함께, 함께가 좀 포인트니까 이미지를 조금만 더 키우고. 내가 이러려고 온 게 아닌데. 아, 공장 컨택은 아직입니까? 아, 그게 가능성이 있는 곳이 한 군데 있긴 한데. 알로? 야. 티카? 예, 나 안 làm được phải không? Trời ơi, cảm ơn anh rất nhiều. Anh ơi, để em gửi cho anh cái bản thiết kế liền nha. Ok, rồi cảm ơn anh nha. Rồi. 드디어 성공입니까? 네, 됐어요. 3초 전에. 수고했습니다, 유엔 씨. 어머, 유엔. 너무 잘 됐네요. 그럼 우리 이제 중요한 업무는 다 끝난 거죠? 네, 그렇죠. 이제 곧 주말이고요. 그렇죠? 지민 씨 몸은 좀 어때요? 아, 며칠 좀 심하게 먹고 열은 좀 내렸어요. 너무 잘 됐다. 우리 팀 이번에 너무 고생했는데 뭔가 보상이 있어야 되지 않을까요? 보상이요? 시원 팀장님 나, 그리고 유엔 대리님, 지민 씨. 이렇게 넷이 어디 떠나는 거 어때요? 1박 2일로. 대리님, 제가 갑자기 찾아와서 놀라셨죠? 아니에요. 어차피 뭐 두 사람이나 세 사람이나. MT 장소 찾으셨어요? 안 그래도 마침 괜찮은 장소가 있어서 지금 예약 중이에요. 진짜 재밌겠다. 그쵸? 다들 고생을 너무 많이 하셔가지고 이번에 가서 제대로 재밌게 놀다 왔으면 좋겠어요. 제대로 노는 것도 노는 건데 사실 저 목적이 따로 있어요. 목적이요? 이거 대리님한테만 말하는 건데요. 아, 이거 진짜 비밀이에요. 대리님이 저한테 친절하기도 하셨고 또 업무 끝나면 못 볼 사이기도 하니까 그냥 편하게 말씀드리는 거예요. 저 베트남 출장도 급하게 일부러 지원했거든요. 저 도와주실 거죠? 아, 네, 당연하죠. 고마워요. 수정택 안시원 và nhờ mình giúp. Mình phải làm gì đây? Từ giây đầu tiên thấy anh, trái đất kia dường như thân mà. Từ giây đầu tiên thấy anh. Vậy là chúng tôi quyết định đi du lịch 2 ngày 1 đêm, cả team TF. 다들 준비됐죠? 네. 네! 그동안 정말 수고 많았습니다. 우리 좋은 곳에 가서 잘 먹고 잘 쉬고 옵시다. 물론 운전은 제가 할 거고요. 제 옆자리엔 아무래도
길을 안내해 줘야 되니까 유엔 씨가 옆에 앉는 게 좋을 것 같은데. 아, 저 꼭 그럴 필요 있을까요? 요즘 내비게이션이 너무 잘 나와서요. 아, 수정 씨가 앞에 앉혀도 될 것 같은데. 아, 수정 씨 멀미 있다고 하지 않으셨나요? 아, 맞아요. 제가 멀미가 좀 심해서. 뭐 그럼 어쩔 수 없죠. 수정 씨 갈까요? 네. 아싸, 유엔드림님이랑 나랑 뒷자리. 남녀나이 공비꽃 롱홈. 와, 좋다. 여기 강도 보여요. 진짜 예쁘다. 여기서 식사도 가능해요. 그럼 일단 짐부터 불러야죠. 수영 씨는 저쪽 방을 쓰시면 되고요. 유엔 씨는 저쪽 방. 그리고 지민 씨는 저랑 한 방을 쓰면 됩니다. 일단 짐부터 풀고 다시 만날까요? 네. 네. 잊지 않으셨죠, 유엔 대리님? 저 오늘 꼭 도와주셔야 돼요? 아, 네. 물론이죠. 진짜 많이 도와주셔서 감사합니다. 네, 별 말씀을. 아이고, 뭘 또 도와드렸어요. 깽을 만여면 욕. 디라이 센롤. 야, 정시와. 야, 너는 왜 취하지도 않냐? 오늘 수정 씨가 되게 피곤해 보이시더라고요. 네, 수정 씨 많이 취한 것 같네요. 제가 모셔다 드릴게요. 수정 씨 괜찮아요? 걸을 수 있겠어요? 아니거든? 네. 나 안 취했거든. 네, 안 취하셨죠. 조심해. 우리 저기 가서 한 잔, 우리 저기 가서 한 잔 더? 자연님이다. 예쁘네요. 네? 아, 밤하늘이요. 아, 밤하늘 진짜 예쁘다. 혹시 팀장님은 누굴 좋아해 본 적 있어요? 아, 글쎄요. 사실 팀장님이 누구 때문에 마음 졸이는 거 상상이 안 가요. 왠지 팀장님은 좋아하는 감정도 조절 가능할 것 같거든요. 그런 게 가능한 사람이 있나? 아, 죄송해요. 제가 요즘 그냥 제 마음이 제 마음 같지 않아서요. 그냥 어려워서요. 혹시 지민 씨 좋아하는 사람 있어요? 네, 있어요. 어떤 사람이요? 같이 있으면 편안하고 웃는 모습이 예쁜 여자요. 웃는 얼굴이 예쁜 여자. 혹시 그 사람도 지민 씨한테 마음 있습니까? 그걸 잘 모르겠어서 그동안은 지켜만 봤는데 이젠 안 그러려고요. 확실하지도 않은 거에 마음을 거는 건 어리석은 일 아닌가? 아무것도 안 하는 것보다 해보고 포기하는 게 낫지 않을까요?
다른 사람 눈에도 예뻐 보이면 그래서 뺏기면 안 되잖아요. 그래서 전 고백하려고요. 저 오늘 팀장님한테 고백하려고요. 근데 용기가 안 나서 글로 적어봤어요. 대리님이 대신 전해주면 안 돼요? đưa memo này cho anh ấy. Liệu có nên không? 유엔 씨. 아, 네, 팀장님. 남자고 뭐예요? 저 그게 그러는 팀장님은요? 이상하게 잠이 안 와서. 저도요. 저기 먼저 말씀. 팀장님 먼저 말씀하세요. 아니요, 유엔 씨 먼저 말씀하세요. 아, 팀장님부터 먼저. 아니요, 유엔 씨가 먼저 말해줬으면 좋겠어요. 저 팀장님 수정 씨 어떻게 생각하세요? 수정 씨요? 수정 씨가 이거 전달해 달래요. chìm vào giấc ngủ. Thím장님, 제 쪽지 받으셨어요? 유엔 대리님. 아, 지민 씨. 할 말이 있어요. 네, 말씀하세요. Qua đêm nay, tình cảm của chúng tôi rồi sẽ đi về đâu?
너한테 홀린 것만 같아 심장이 멎을 것만 같아 조금만 더 조금만 더 자꾸 왜 같아 넌 날 봐 정말 나보고 몰라 라인 라인이 너 chị không tò mò trong chuyến du lịch sẽ có chuyện gì xảy ra hả? Tò mò gì mà tò mò? Cứ nghĩ về tình yêu rồi bốc một lá xem nào. Này đi. Trời ơi, tới rồi đó. Thôi, tôi đi nhá. Dở dở, nó nói gì vậy? Hình như sắp có chuyện xảy ra thì phải. Chuyện gì? Hình như là một vấn đề gì đấy như kiểu hôn nhau. Hôn nhau á? Ai ta? Anh Cục Cường hay là anh Jimmy? Ai biết?말이 있어요. 네, 말씀하세요. 좋아해요. 좋아하게 됐어요, 유엔 대리님. 저 그게 저랑 진지하게 사귀지 않을래요? 지민 씨, 그 왜 이렇게 당당? Jimin không bao giờ nói vòng vo cả. Jimin 씨는 제가 왜 좋아요? 저도 잘 모르겠어요. 그냥 우리가 함께 보낸 시간들을 생각하면 막 기분이 좋아져요. 그리고 우리가 함께 나누는 말들 말들도 좋아요. 우리가 함께 나눈 얘기들이 솔직하게 말하면 일상적인 얘기들이죠. 어떻게 보면 별거 아닌 말들이지만 저는 유엔 대리님과 내일도 모레도 앞으로도 나누고 싶어요. 그게 다예요. 지민랑 을 luôn rất tích cực tươi sáng. Vậy mà lại thất mình. 저도 지민 씨 싫지 않아요. 저도 지민 씨 싫지 않아요. 근데 이게 싫지 않은 거랑 좋아하는 거랑은 또 엄연히 다르니까 친구로서는 정말 좋은데 남자로서는 그냥 싫지 않은 정도 지금은 딱 거기까지인 것 같아요. 아, 싫지는 않다 이거죠. 아, 제가 성질이 급해서 또 앞서 나갔네요. 우리 아직 시간 더 남았으니까 그때까지 더 노력해도 되는 거죠? 아, 그게... 아, 그것까지 안 된다고 하지 마요. 그럼 내가 진짜 속상할 것 같으니까. 피곤할 텐데 내가 너무 시간 많이 뺏었죠. 저 먼저 들어가 볼게요. 아, 네. 잘 자요. 가다가 복도에서 시원 팀장님 봤어요.
수정 씨 방에 들어가던데 혹시 둘이 무슨 일이라도 있는 걸까요? hôm nay có lẽ mình sẽ không thể nào ngủ được. 연대리님. 아, 수정 씨 일찍 일어났네요. 네. 수정 네. Tối qua em với anh Siwon có chuyện gì đây? 아, 팀장님. 지민 씨. 안 시원 chắc đọc được memo rồi. Không biết có nhận tấm lòng của Su Trang hay không. 오늘은 지민 씨까지 조용하네요. 어, 저라고 늘 기분 좋을 수만은 없죠. 알로? 야, em Duyên아. 야? Cái phần khóa, cái phần móc hả? Trời ơi, anh không được đâu. Trời hơn nữa là em chết đó. Rồi, biết rồi. Thôi để em nói chuyện xong có gì em alo lại nha. Rồi, ok anh. Yên 씨, 무슨 일이에요? 그 반사경 제작한 곳인데요. 나오긴 나왔는데 고리가 같이 안 만들어져서 시간이 좀 더 걸릴 것 같다고. 어떡해요. 고리 없이 물건만 줄 수도 없고. 어떡하지? 일정을 좀 미룰까요? 제가 좀 더 알아볼게요. 우리 일을 나눕시다. 우선 지민 씨, 내일 진행할 극장에 가서 일정 조율이 가능한지 체크해 주세요. 물론 그런 일은 없겠지만 만일에 대비하는 겁니다. 팀장님, 제가 지민 씨랑 같이 갈게요. 그럼 유엔 씨, 나랑 공장에 제품부터 받으러 갑시다. 네. 그쵸? 자. 아. 자, 그럼 회사로 출발해 볼까요? 갈 길도 먼데. 네. 사죠. 죄송해요, 저 때문에. 이게 왜 유엔 씨 때문입니까? 공장에서 실수한 건데. 제가 컨택한 공장이잖아요. 유엔 씨는 그게 문제입니다. 네? 하나부터 열까지 다 유엔 씨가 책임지려고 하는 거예요. 직장에서도 그래요. 자기 일은 도와달라고 하지도 못하고 혼자서 끙끙대면서 왜 다른 사람 일은 자기 일처럼 도와주는 건데요? 아니, 제가 언제... 아니긴 뭐가 아닙니까? 지민 씨 감기 걸렸을 때도 그렇고 어제만 해도 왜 다른 사람 쪽지? 네, 맞아요. 저 힘들어요. 근데 어쩔 수 없잖아요. 다른 사람들은 힘들면 서로 기대기도 하는데 전 기댈 곳이 없거든요.
저도 남들처럼 기댈 곳이 있었으면 좋겠는데. 그냥 기대면 안 되다? 다들 그러고 살아요. 그러니까 유엔 씨도 하고 싶은 대로 좀 이기적으로 마음대로 행동해도 됩니다. 맨날 머리 쓰는 작업하다가 이렇게 단순 작업하니까 생각도 정리되고 괜찮은 것 같은데요? 무슨 생각이요? 그런 게 좀 있어요. 개인적으로 좀 복잡한 일이 생겨서. 수정 씨 일이요? 어떻게 알았어요? 지민 씨한테 들었어요. 어젯밤에 팀장님이 수정 씨 방에 들어가셨다고. 그래도 다행이에요. 잘 해결돼서. 네. 아, 팀장님이랑 대리님이랑 지금 수작업하고 있다던데 우리도 얼른 가서 도와줘야겠죠? 근데요, 우리 좀만 있다가 나는데요? 아니, 안 가면 안 돼요? 왜요? 그냥 팀장님 보기 좀 불편해서. 아, 그 얘긴 안 하면 안 될까요? 사적인 얘기라서. 뭐 저희가 뭐 사적인 얘기를 할 만한 사이도 아니고. 그런 게 아니라. 근데 팀장님 왜 아까는 저한테 그렇게 따뜻하게 말씀해 주셨어요? 마치 제가 팀장님께 기대도 되는 것 마냥? 유인 씨, 팀장님 보기가 불편해요? 왜요? 혹시 어제? 맞아요. 나 어제 팀장님한테 고백했다가 차였거든요. 완전 제대로. 팀장님이 저보고 제 맘대로 살라고 했잖아요. 저 그래서 제 맘대로 살라고. 내일 날 lần đầu tiên, giây phút ấy, tôi chỉ nghĩ cho bản thân mình.
mình đã hôn anh ấy. Và mình là người chủ động trước. Ủa? Gì vậy? Mặt giống như là mới hôn nhau với ai vậy á? Sao em biết? Hả? Hôn ai? Cái gì? Thì đó. Mà bà là người chủ động cơ. Chị thích ăn cục cưng đúng không? Biết ngay mà. Không phải. Nói sao ta? Lúc là anh ấy cứ là một người lạnh lùng nhưng mà cũng ấm áp nữa. Nó làm cho chị rất là bối rối. Nên không biết nữa. Là sao? Tình cảm của chị mà chị không biết thì ai biết? Mà từ từ, bình tĩnh. Bây giờ cái vấn đề đấy không quan trọng. Chị Minh thì sao? Cô Chi Minh dễ thương kia cũng tỏ tình với bà lại con. Không, không phải là không thích mà là ở chung với Chi Minh thì thoải mái, cũng vui. Mà không biết nó có phải là tình cảm nam nữ hay không. Vậy còn anh cũng cưng thì sao? Anh Xuân thì có một chút căng thẳng. Và run. Nan giải quá ha. Người thì làm mình cảm thấy vui vẻ, hạnh phúc. Người thì làm mình cảm thấy rung động. Nhưng mà sau khi hôn Siêu Ân thì bà thấy thế nào? Thì bà thấy đó, siêu ngại. Ôi, mình hôn xong rồi là mình trốn liền luôn á. Đêm qua chắc anh ấy làm việc một mình. Chắc anh ấy giận tôi lắm. Thôi, thì dù gì cũng là ngày cuối của team TF rồi đúng không? Thì nói một cách chính thức là như vậy. Ngày cuối cùng là ngày quyết định. Ngày quyết định thì phải làm gì? Mỹ nhân kế chứ còn gì nữa. Mỹ nhân kế hả? Thôi. Đúng, là chị Hằng chỉ có mình chị không em? Vô. Vô. Hôm nay dù ai được ai không thì chúng tôi nhất định sẽ giúp bà có người yêu đấy.아, 늦어서 죄송합니다. 유엔 씨. 유엔 대리님. 오늘 진짜 예뻐요. 감사합니다. 저 5분 늦었습니다. 마지막 날이라고 긴장 풀면 절대 안 됩니다. 이럴 때 긴장 풀면 100% 실수하는 거니까. 네, 명심하겠습니다. 팀장님, 마지막인데 너무 하세요. 유엔 대리님? 네. 와, 몰라봤어요. 진짜 다른 사람 같아요. 네, 오늘 큰 행사가 있다고 해서 동생이랑 친구가 좀 오봤을 거 어색하죠? 자자, 따뜻따뜻! 잡담 그만하고 긴장 좀 해야죠. 8주 동안 노력한 결실을 맺는 날이니까. 그럼 마지막까지 다 같이 화이팅! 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 Xin cảm ơn tất cả mọi người.
Tôi là Lê Duyên. Tôi là nhân viên của công ty ô tô Hyundai. Hôm nay sẽ có một cái clip nói về phần nội dung là giáo dục an toàn giao thông. Thì Lê Duyên chỉ mong muốn là sau khi xem clip này mình thực hiện đúng như vậy và mình sẽ sống lâu dài, thiệt là dài. Có một mối nhân duyên bắt đầu từ 8 tuần trước. Trong thời gian đó cũng có những khó khăn lớn bé khác nhau, nhưng mình đã làm được nhờ nỗ lực của tất cả mọi người. Ý tưởng của mình đã trở thành hiện thực. Mình thấy thật hạnh phúc vì có thể mang niềm vui đến cho mọi người. Yuen 씨, 정말 마지막이네요. 아무래도 마지막 인사는 하고 가야 될 것 같아서. 담백 런 고생. 정말 고생 많았습니다, 유엔 씨. 저도 감사했어요, 팀장님. 일이 남아 있어서 이만 돌아가 보겠습니다. 장 lẽ đây là lần cuối thật sao? 유엔 대리님! 어? 대리님 없었으면 진짜 해낼 수 없었을 거예요. 뭘요? 고마워요, 정말. 그리고 저 팀장님한테 제대로 차였으니까 이제 신경 안 쓰셔도 돼요. 제가 좀 쿨해서 저 싫다는 사람한테 미련 없거든요. 저도 이제 저 좋다는 사람 만날 거예요. 그게 무슨 말씀이에요? 알면서. 우리 또 봐요? 네. 응? 마지민다고 일단? chương trình này hết rồi hả? Chương trình nó hết rồi sao vậy con? Con cũng muốn có nữa, con muốn có cái đó che lên cặp của con, cái đó đó cô. Con dùng hết rồi không có nào luôn á. Mà con, con có biết cái đó là gì không? Dạ, đó là móc khóa. Cái đó là móc khóa phản quang. Dạ. Ví dụ nha, ban đêm trên đường có xe máy nè, xe hơi nè, nó đi băng băng trên con đường ban đêm rất là nguy hiểm, đúng không? Dạ đúng rồi. Đó, mẹ mà con lấy cái đó con treo lên cái cặp của con á, sẽ chiếu ánh sáng thì xe nó sẽ không có đụng trúng vào con á. Wow, giống như thiên thần hộ mệnh vậy đó hả con? Giống như là thiên thần hộ mệnh vậy đó. Còn con nhớ địa chỉ không? Dạ nhớ. Vậy thì con viết cho cô cái địa chỉ nhà nhé. Rồi dạ. Có gì thì cô sẽ qua nhà con tặng cho con ha. Dạ. Rồi. Con viết cái số nhà, tên đường. Đó. Yuen 대리님, 꼭 해야 할 말이 있는데 괜찮으면 8시에 이 카페로 나와줄래요? 땀이야. 유엔 씨, 돌려줘야 할 물건이 있어요. 8시에 그때 그 거리에서 만나요. 한시원 꿈나 땀이야. 쿵 một thời gian, khác địa điểm. Mình phải đi đâu bây giờ?
trong hai người, tôi chỉ có thể chọn một mà thôi. Tôi đã tự hỏi rằng mình muốn xây dựng tương lai với ai, và gương mặt người ấy đã xuất hiện. Ấn tượng đầu tiên, anh là một người lạnh lùng, nhưng thực ra anh là một người rất ấm áp. Khi anh mệt mỏi, em muốn ở bên anh. Người có thể đưa em đến được bến bờ hạnh phúc, người ấy chính là anh. Yaneo, na kidarisi bayo. Gogi mot gayo. Hoshi chain gonga? Sung-si. 그쪽도 실언당한 것 같은 얼굴인데? 지나가다가 불쌍한 얼굴이 눈에 띄어서. 실언당한 사람끼리 한잔할까요? 그날 사무실에 이걸 놓고 갔더라고요. 이건... 그 사진을 보는데 마음이 이상했어요. 난 계속 혼자여도 괜찮을 거라고 생각했거든요. 근데 유엔 씨 만나면서, 유엔 씨 가족을 보면서 그 속에 같이 있고 싶다라는 생각을 처음으로 했어요. 팀장님. 하지만 끝까지 망설였던 건 우리가 멀리 살고 자주 연락하지 못할 테고 자주 못 만나면 내 마음이 변해버릴까 봐 그게 무서웠어요. 근데 나 믿어보려고요. 나를, 내 마음을. 베트남에 이런 속담이 있어요. 인연이면 천리 밖이어도 만나고, 인연이 아니라면 이웃이어도 만날 수 없다고. 처음에 사고, 그리고 그동안 일어난 모든 일들, 전 우연이 아니고 단단히 묶여있던 인연이라고 생각해요. 그래서 나도 믿을래요. 나를, 그리고 우리를. 좋아해요, 팀장님. 내가 더 좋아해요, 유엔 씨. 그대에겐 행복인 걸 고백할게요. 내 사랑 그대 언제까지나. Cái kết mà Tiên từng mong đợi, gia đình tương lai mà bài tarot đã nói, chính là Siwon. Đã 8 tuần trôi qua kể từ ngày đó, tất cả chúng tôi đều đang sống rất hạnh phúc. Tiên mua được vé đi concert
BTS vẫn ngay vị trí hàng đầu như một kỳ tích. Hằng đã hòa giải với chồng và trở về nhà. Jimin trở nên nổi tiếng với bộ truyện tranh hành động cậu vẽ. Sujeong đã gặp được chàng trai yêu cô ấy và bắt đầu một mối tình hạnh phúc. Còn tôi đã có một chiếc xe hơi, hàng ngày dõi theo những người mà tôi yêu quý để bản thân mình có thể tiến xa hơn nữa. Cuộc sống tôi nhờ vậy đã trở nên hạnh phúc hơn. UN, anh có tin vui. Oha, anh nói tiếng Việt giỏi quá ha. Cảm ơn em. Nhưng mà nói tiếng Việt khô quá, John nói tiếng Hàn nhạt. 실은 내가 그동안 호치민 파견 업무에 계속 지원해 왔었거든. 그게 드디어 성공했어. 진짜요? 어, 여기 언제 와요? 3초 후에. 정 tương lai, chúng ta sẽ hạnh phúc mãi mãi. 그래서 đã tìm được chồng tương lai cho chúng tôi rồi. Xe thì cái nào cũng tốt cả. Cái này. Em chọn này ạ. Bên anh có dòng xe này. Từ giây đầu tiên thấy nhau, anh đã mơ.